హాయ్ గైస్, అజయ్ నుంచి 2 డ్రెసెస్ అయితే ఆర్డర్ పెట్టాను అనమాట. ఇప్పుడైతే అన్బాక్సింగ్ చేద్దాం. ఫస్ట్ డ్రెస్ వచ్చేసి విత్ దుపట్టా అనమాట. ఈ డ్రెస్ అయితే చాలా బాగుంది, వేసుకుంటే నాకు 440 రూపీస్కే వచ్చిందనమాట. ఇప్పుడైతే కాస్ట్ ఎక్కువ ఉంది అజయ్లో, నేను ఆఫర్లో ఉన్నప్పుడు పెట్టాను. సో వెళ్ళి చెక్ చేయండి, లింక్స్ అయితే ఇస్తాను. అండ్ సెకండ్ డ్రెస్ వచ్చేసి ఇది లాంగ్ ఫ్రాక్ అనమాట. ఫస్ట్ అయితే దీనికి 1000 రూపీస్ పెట్టేటప్పుడు చాలా ఎస్టేట్ అయ్యాను, వర్తా కాదా అన్నట్టుగా. బట్ ఇది డ్రెస్ వచ్చిన తర్వాత వేసుకున్నాక లుక్ అయితే అదిరిపోయింది అనమాట. చాలా వర్తి అనిపించింది, ఫుల్ సాటిస్ఫైడ్ అనమాట. ఈ వీడియో మీకు ఎలా అనిపించింది, నచ్చితే లైక్, షేర్ అండ్ కామెంట్. థ్యాంక్స్ ఫర్ వాచింగ్.